दोस्त वेलकम टू तेलुगु जॉब पोर्टल नेशनल बोर्ड ऑफ एग्जामिनेशंस ऑर्गेनाइज्ड खाली सीनियर असिस्टेंट जूनियर असिस्टेंट जूनियर अकाउंटेंट पोस्ट भर्ती चेयर कोसम रीसेंट नोटिफिकेशन नोटिफिकेशन की ऑनलाइन अप्लाई चेयर मुख्य एससी एसटी पीडब्ल्यूडी ऑल कैटेगरी वुमन वील की इटे अप्लीकेशन फीस सो आसक्ति वो ऑनलाइन अप्लाई चेयर नोटिफिकेशन लिंक डिस्क्रिप्शन मुझे इंपॉर्टेंट डेट्स यह नोटिफिकेशन संबंधी ऑनलाइन अप्लीकेशन अने जुलाई 15 स्टार्ट इंका टाइम अत ऑनलाइन अप्लीकेशन स्टार्ट अवगाने टेलीग्राम चैनल अपडेट पोस्ट ऑनलाइन अप्लीकेशन लास्ट डेट आगस्ट 14 वरकू अवकाश कंप्यूटर बेस्ड एग्जाम कंडक्ट नोटिफिकेशन संबंधी एग्जामिनेशन सितंबर 3rd वीक जगे अवकाश वेकेंसीज सीनियर असिस्टेंट कैटेगरी टोटल 8 वेकेंसीज डिग्री पास वारी पोस्ट अप्लाई चेसुकोवच्चु एज वच्ची 27 वरकु इच्चार लिमिट अनेदी मनकि गवर्नमेंट गैडलाइन्स प्रकारं एज रिलाक्सेशन अप्लाई अवुतुंदी इक जूनियर असिस्टेंट इंक्रीमेंट पास अयि उंडाली दानिमीदगा कंप्लीट नॉलेज अंटे मनकि एमएस संबंधिंचिन आफीस पैकेज गानी विंडोस ऑपरेटिंग सिस्टम इलान कॉन्सेप्ट्स इवन्नी कूडा तेलिसि उंडाली टोटल 30 वेकेंसीस उन्नायि नेक्स्ट जूनियर अकाउंटेंट मैथ्स लेदा स्टैट लो मीरु डिग्री पास अयि उंडाली लेदा कॉमर्स डिग्री उन्न वारु कूडा अप्लाई चेसुकोवच्चु टोटल 4 वेकेंसीस उन्नाई दीनिकि संबंधिन पे स्केल चूस्ते गनुक लेवल 4 लेवल 7 अनि चेप्पेसि डिफरेंट कैटगरीस उन्नाई वीटिकि संबंधिन लिंक नि डिस्क्रिप्शन लो इस्तानु अंदुलो मनकि ए लेवल की एंत पे स्केल वस्तुंदो पूर्ति समाचारम अयिते उंटुंदि दानि द्वारा इंकोक इन्फर्मेशन एंटंटे स्किल टेस्ट कूडा उंटुंदि नेक्स्ट मनकि एनबीएवर वाळ्ळु एमैते ओक एग्जामिनेशन चेप्तारो ई पोस्ट संबंधिंचि अदि कूडा मीरु क्वालिफै अव्वाल्सि उंटुंदि कोंतमंदि ऑर्गनाइज संबंधिंचि आ पोस्ट रिलेवेंट क्वालिफिकेशन्स गानी स्किल्स अट गानी सर्टिफिकेशन गानी पूर्ति चेयमनि चेप्तू उंटारु मनसो ट्रैनिंग సమయంలో గాని ట్రైనింగ్ పూర్తయినా గాని మాక్సిమం ట్రైనింగ్ సమయంలో నేర్చుకోమని చెప్తారు సో మీరు ఇటువంటి ఎగ్జామినేషన్ పెట్టినా వాటిని నేర్చుకుని మీరు ఎగ్జామినేషన్ పాస్ అవ్వడానికి రెడీగా ఉండాల్సి ఉంటుంది దానిబట్టిగా కంప్యూటర్స్ స్టేజ్ 2 లో కంప్యూటర్ టెస్ట్ ఉంటుంది కాబట్టి మీరందరూ కూడా ఇంకా టైం ఉంది ఎగ్జామినేషన్ కి బేసిక్స్ ఆఫ్ కంప్యూటర్ ఎంఎస్ ఆఫ్ ప్యాకేజ్ ప్రతి ఇన్స్టిట్యూట్ లో కూడా ఉంటుంది లేకపోతే మనకు ఆన్లైన్ క్లాసెస్ కూడా ఉన్నాయి అవన్నీ నేర్చుకోండి మాక్సిమం మీరు ఏ జాబ్ తీసుకున్నా సరే సేమ్ స్కిల్ ఆ స్కిల్ సెట్ కూడా ఒకటే ఎంఎస్ ఆఫ్ ప్యాకేజ్ గాని బేసిక్స్ కంప్యూటర్స్ గాని इसमें कैटगरी इनफर्मेशन का नोटिफिकेशन पूर्ति समाचार कैटगरी की एन पोस्ट अभी पेज नंबर 3 इनफर्मेशन अंदवरक एज रिलैक्सेशन अंत 27 मेंशन मैक्सिमम एज लिमिट अदे एससी एसटी वारी 5 ओबीसी वारी 3 इयर्स एवरना पीडब्ल्यूडी उ वाली की मल्ल कैटगरी वारी एज रिलैक्सेशन अप्लाई सेलेक्शन मुझे स्टेज 1 अंटे कंप्यूटर बेस्ड एग्जामिनेशन 200 क्वेश्चंस 200 मार्क्स 3 అవర్స్ టైం ఇస్తారు మీకు నెగటివ్ మార్కింగ్ కూడా ఉంది 0.25 మార్క్స్ అనేది కట్ చేయడం జరుగుతుంది నెక్స్ట్ ఎగ్జామ్ పేపర్ చూసుకున్నానక మీకు డిగ్రీ క్వాలిఫికేషన్ అయితే ఆ డిగ్రీ లెవెల్ పేపర్ ఉంటుంది ఇంటర్ క్వాలిఫికేషన్ కి ఇంటర్ లెవెల్ పేపర్ అనేది ఉంటుంది స్టేజ్ 2 వచ్చి మనకి కంప్యూటర్ సంబంధించిన స్కిల్ టెస్ట్ ఇది 75 మినిట్స్ టైం ఇస్తారు 100 మార్క్స్ కి మనకి బేసిక్ స్కిల్ సెట్ అంతా కూడా ఇది అంటే డేటా ఎంట్రీ గాని వర్డ్ ప్రాసెసింగ్ కంప్యూటర్ ఆపరేషన్ అండ్ మనకి कंप्यूटर संबंधी रिलेटेड पोस्ट के सॉफ्टवेयर इंस्टॉल डेटा प्रिपेयर डेटा अपलोड डॉक्यूमेंट स्कैन इट प्रति ऑपरेशन कंप्यूटर चयवल्स उ सो अदा अड़कों पर्टिकुलर इदे लिस्ट उ टॉपिक मैं सिलेबस चूसा चेपा तो एमी ले सो मेरे बेसिक डीसी अंटर डिप्लोमा इन कंप्यूटर एप्लीकेशन चाल चोट उ सो अदी को मे 3 मंथ्स कोर्स को मे 2 मंथ्स को शॉर्ट टर्म में क्लास ने तक टाइम कोर्स अंत एमएस ऑफिस पैकेज ने बेसिक्स कंप्यूटर फंडामेंटल्स को नेर्चुकुंटे सरिपोतुंदी नेक्स्ट सिलेबस स्टेज 1 संबंधिंचिन मीकु मंची मार्क्स वस्ते 1:5 रेशियोलो स्टेज 2 कि अलाउ चेस्तारु ई सिलेबस वच्चे मनकि जनरल सिलेबस सेम मीरु यूपीएससी तीसुकुन्न एसएससी गानि बैंक्स गानि सेम इदि आ टाइप सिलेबस इदि कूडा जनरल इंटेलिजेंस रीजनिंग 50 मार्क्स जनरल अवेयरनेस उंदि एप्टिट्यूड उंदि इंग्लीश उंदि प्रति सेक्षन कि 50 क्वेश्चन्स वस्ते टोटल 50 मार्क्स 200 क्वेश्चन्स 200 मार्क्स ఇక ఫైనల్ మెరిట్ లిస్ట్ ఏ విధంగా ఉంటుందంటే స్టేజ్ 1 లో వచ్చిన మార్క్స్ స్టేజ్ 2 లో వచ్చిన మార్క్స్ ని బేస్ చేసుకొని ఫైనల్ మెరిట్ లిస్ట్ అనేది ప్రిపేర్ చేస్తారు సో మీకు ఎగ్జామినేషన్ ఏ విధంగా ఉంటుందో ఒక ప్రాక్టీస్ కోసం లింక్ కూడా ఇవ్వడం జరిగింది ఇక్కడ ఇది లింక్ మీద దీన్ని క్లిక్ చేస్తే ఏమవుతుందంటే ఒక న్యూ పేజ్ ఓపెన్ అవుతుంది ఇక్కడ మీకు బేసిక్ ఇన్ఫర్మేషన్ మీరు ఎగ్జామినేషన్ కి వెళ్ళిన తర్వాత కంప్యూటర్ బేస్డ్ ఎగ్జామినేషన్ కి ఇదే ఫార్మాట్ ఉంటుంది ఇక్కడ సో ఇక్కడ యాక్చువల్లీ శాంపిల్ ఇన్ఫర్మేషన్ ఇచ్చారు ఈ ప్లేస్ లో ఏంటంటే మీ యొక్క నేమ్ ఉంటుంది ఇక్కడ బేసిక్ ఇన్ఫర్మేషన్ వాళ్ళు ఇచ్చారు సింపుల్ మీన్స్ ఏమీ ఎంటర్ చేయక్కర్లేదు సైన్ ఇన్ అంటే సరిపోతుంది ఒక పేజ్ ఓపెన్ అవుతుంది ఇక్కడ టోటల్ గా ఎగ్జామ్ సంబంధించి మీ క్వశ్చన్ చూస్తే ఏమవుతుంది క్వశ్చన్ ఆన్సర్ చేస్తే ఏ విధంగా వస్తుంది క్వశ్చన్ ఆన్సర్ చేయకపోతే ఏమవుతుంది ఇలా చాలా ఆప్షన్స్ ఉంటాయి ఇవన్నీ చదువుకోవచ్చు ఒరిజినల్ ఎగ్జామినేషన్ ఏ ఫార్మాట్ ఉంటుందో ఆ శాంపిల్ ఎగ్జామినేషన్ మీకు ఇది కింద మీకు నెక్స్ట్ కొడితే ఏమవుతుందంటే
సిలబస్ వస్తుంది మొత్తం, ఏమి టాపిక్స్ అండ్ మొత్తం ఇన్ఫర్మేషన్ వస్తుంది. కింద మీకు డిక్లరేషన్ టిక్ చేసి ఐఎమ్ అగ్రీ ఐఎమ్ రెడీ టు బిగిన్ అంటే మీ క్వశ్చన్స్ వస్తాయన్నమాట. అక్కడ సెక్షన్స్ ఉంటాయి, ఇన్ఫర్మేషన్ సెక్షన్ బి సెక్షన్ సి ఇవన్నీ ఉంటాయి. సో టోటల్లీ మొత్తం ఇక్కడ చెక్ చేసుకోవచ్చు, అంటే ఒరిజినల్ ఎగ్జామినేషన్ ఏ విధంగా ఉంటుందో ఆ ప్యాటర్న్ అనేది ఇది మీరు ప్రాక్టీస్ చేస్తే సరిపోతుంది. నెక్స్ట్ ఫీజు, ఎస్సీ ఎస్టీ పీడబ్ల్యూడీ ఆల్ కేటగిరీ ఉమెన్ వీళ్ళకైతే ఫీజు లేదు. మిగతా వాళ్ళందరూ కూడా అంటే అన్రిజర్వ్ కానీ ఓబీసీ కానీ వాళ్ళు 1500 రూపీస్ ఫీజు పే చేయాల్సి ఉంటుంది, ప్లస్ 18% జీఎస్టీతో కలుపుకొని. సో ఇంకా ఎగ్జామ్ సంబంధించిన ఇన్ఫర్మేషన్ అంతా కూడా వెబ్సైట్లో పోస్ట్ చేస్తారు. ఇంకా ఆన్లైన్ సంబంధించిన అప్లికేషన్ అనేది స్టార్ట్ అవ్వలేదు. మనస్ స్టార్ట్ అవ్వగానే టోటల్ ఇన్ఫర్మేషన్ అయితే అందులో ఉంటుంది. మీకు ఏమైనా క్వరీస్ ఉంటే కనుక ఇక్కడ ఈమెయిల్ ఐడి ఇచ్చారు, ఈమెయిల్కి మీ క్వరీస్ని ఫార్వర్డ్ చేయండి. ఇది ఫ్రెండ్స్ నేషనల్ బోర్డ్ ఎగ్జామ్ సంబంధించిన రీసెంట్ జాబ్ నోటిఫికేషన్ డీటెయిల్స్. ఆసక్తి ఉన్నవారు ఆన్లైన్ అప్లై చేయండి, మీ ఫ్రెండ్స్ కూడా వీడియోని ఫార్వర్డ్ చేయండి. లేటెస్ట్ జాబ్స్ కోసం ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.